뭐가 잘안 되는데? 미디움으로 바꾸고. 다시 바꿔. 오케이. 땅이 이상한 건가? 뭐가 이상해? 움직이는 아, 속에 안 들어갔어. 여기 하나 생겼잖아. 얼굴고 유미씨. 아니야. 어? 나야? This a heck of a thing. 3 years without firing a shot, other than putting down some animal got itself hit by a truck. These past nights, we've gone through bullet candy at Halloween. I used that jail cell to get out old paperwork mostly, or Bill Dexter when he'd had a bad one. Now I've got all these folks good as locked in here, and no sleeping it off for the morning either. The way things are headed, I'm still outlasting our supplies. Not by much, if it comes to that. Andy finds what he can, but with the cruisers stuck propping up the barricade. So I'm obliged to anyone who'll poke around town a piece. Bring in the essentials. We can call it requisitioning. I don't think the store owners will be writing this off as an act of God.멈춘 거 없고. 파란 거부터 해야 되나? 빨간 거부터? 이쪽이 아닌데? 나 잘못 왔어. 이쪽이 바... 어? 뭐? 아, 이제 봤더니 다 돌아갔네?
다 기본으로 넣어버렸어? 이거 110으로 했던 것 같은데? 다시 에이 다시 해야 되잖아. 큰 거거든요. 120인가? 어빌리티 80. 여기 왔어? 200을 해야 이 정도인데? 150, 150. 인벤토리 됐고. 일단 120 하고 이것도 120에 와 이거는 돼 있는데 근데 너 몇으로 했어?
하나 올리겠는데. 이거는 85. 2120. 120. 홈파스도 이것도 120 하면 될 것 같아. 125 됐나? 오케이 하고 옮기는 거. 이렇게 놨다고? 여기가 가운데 맞아 근데? 이 정도가 가운데구만. 가운데 표시가 돼 있는데? 가운데 여기가 없는데? 어? 이거 짜고? 아, 똑같은 거였구나. 더 크게 해도 될 것 같아. 사시면 되겠지? 이거 같아?
이거 이거 치고 내려. 됐지? 오케이, 짱고 됐어. 아, 오, 됐다. 오, 맞추기 힘드네. 좀 더 내려도 될 것 같은데? 아닌가? 이 정도가 낫나? 옆으로 길게 늘어뜨리는 건. 달려. 뭘 안 한 것 같아. 난 넘어왔다. 응? 뭔데? 다 봤잖아 이거. 아, 여기 안 본 게 있었나? 이 아저씨한테 말을 건다. The Lady Margaret was a traumatic experience for everyone on board. They were changed men when they came back. I visited with all of them in the days following their return. 지금 두 개니까 하나 받아도 세 개씩 받는 거니까. 좋고요. 이제 받아도 될걸? 3개씩 받는 거니까 어떠러? 우선 저 집으로 들어가자. 빨간색으로 가자. 자, 어디부터? 빨간색부터 일로 쭉. 옆에서 선물을
아나더트 부비원님 어서 오세요. 어? 얘 잡았는데 또 잡아? 몇 개 챙기는 거지? 쟤는 상대하지 말고. 빨간색부터 가는데. 얘도 좀, 얘네들 잡아, 그냥. 여기 문구? 들어가, 이 집인가? 챙기고. 또 챙기고, 두 개 챙기면 끝인가? 어? 뭐야? 아, 여기 있구나. 세 개 챙겼고요. 어, 여기 그, 저기, 로봇 떨어지는 데인가? 나라 어디서? 범이 봐, 와우, 범이 대단해. 하얀면 끝나지. 됐고요. 애들 잡고. 누님 어서 오세요. 왜 안 죽었어? 들어가보자. 아, 들어가는 게 아니라 여긴가? 아직도 약한 것 같아. 여기 그냥 이거였나? 알걸? 맞네? 어? 여기가 하수구 들어가는 데다. 일단 보스 잡을 수 있을까? 볼까? 레이드몹을 잡아. 센데요? 챙기고. 업그레이드. 아, 빨간색부터 가려고 했더니. 아, 얘네들이 하필. 왜 처리하는 거야? Special assignment received. Initializing. 여섯 마리 잡는 거. 밖에 있는 애부터 잡아. 이
대마리. 대마리. 챙기고 저것도 3개 챙겨야 되니까 6마리 챙겼고 또 챙기면 되는 거 아닌가? 그렇지? 챙겼고 아 먹고 있었는데 다 잡는 수밖에 없어. 그만 일어나. 일어나지 마. 쓰러져 있어. 그냥 자고 있으라고. 자고 있으라니까. 그러니까 작은 애부터 전기 별로 안 좋은 거 같은데 얘가 좀 세단 말이야. 뒤로 빠져 그렇게? 빠지고 얘도 떼단 말이죠. 빠지고 이렇게 이거 하나 먹으러 왔어. 나가자 애들 나오기 전에. 여기 어디도 먹을 거 있지 않나? 어딘가에 있겠지. 어? 깬 게 있었구나. 어? 업그레이드. 뭐 하는 거야? 업그레이드. 띠. 어, 나 뛰어가고 있었어? 어쩜? 헷갈리니까 한 개씩 해.
아닌가? 있는 거 다 깨는 건가? 어디가 또? 아까 M 눌러가지고 이쪽으로 오라고 했는데 왜 들어가는 거지? 짠, 가보겠지. 자, 업그레이드. 같은 것끼리 옆에서 업그레이드 하면 되고. 많이 먹었어. 잠깐 또 볼까? 여기 있는 건 다 깼고. 이 아저씨 거 하나 먹어도 되겠지? 두 개니까. back in my old life I always wondered what was around the corner I didn't take down the road I didn't go that's how I ended up here up to my elbows in machine grease rigging bombs relax my friend I got plenty of experience blowing shit up I got a handle on death and the instruments thereof and no desire to see the infinite darkness claim any of us quite yet these mechanic servants of the reaper will stay still and silent till I'm good and ready to push that button. Traveling the big countries taught me everything from bull riding to bonsai, enough to cause a man to lose his appetite for destruction. But circumstances require us to yield to the greater good, even when that greater good isn't all that pretty. Road here said I'd be pitching in with soft-shell lobster season. Instead, I found nightmare country, maybe the very rotten heartland of it. But I'm philosophizing. Life is sacred. Every moment is precious. Which brings us right back around to blowing up dead guys. I've got no shortage of time or ideas. What I'm lacking is the nuts and bolts of it. I could fill a shopping cart down Main Street, but getting out there and back, that's what's kicking my ass, my friend. 말을 어디까지 다 걸었어? 일단 말을 끝까지. 어, 너무 많어. 말 걸어? 오래 걸릴 텐데. 에이, 걸을 필요는 없지. 아, 근데 다 걸려 있나 보자. 예전 말할 때 말고. 아예 뭐 하는 거야? 체크 안 돼 있네. 안 봐도 된다는 거지. 야, 넘어가. 뭐야 이거? 너무 갈 텐디. 띠가 전기는 별로 안 좋아.
뭘 챙겨? 됐고 챙겨서 어디로 갈까요? 물 있는 대로? 오케이. 뭐야, 사람이 있는데? 오세신? 일단 들어가 보자. 예스. 와, 혼자 단신으로 칼 들고. 제가 박사 집에 왔는데 일단 봅시다. 바빌디, 바빌디 CD가 있고. 헬렌 CD에 있는 바빌디. 1번. 또 인테 쳐? 비지그부도 시즌 저거 치라고? MU 쳤잖아요. 여기 쳤는데 왜? 또 인트? 바이 컴퍼스 바빌디 BR VAL 뭐지? DI 바빌디 계속 클릭되는데. 이번은 뭐야? 끝난가? 끝난 건가? 아니, 다른 것도 쳐봐. VAV ALDI 바빌디. 아이씨 잘못 쳤어? VAV A L D R 3번 문제. 똑같잖아 결국엔. 나가면 되는구만. 예스.
자, 봅시다. 저기 누구는 좀 들어올렸지? 물 흘렸구만. 빨간 데로 가서 처리하고 있다가 나왔다. 어서 거기 앉아. 안쪽으로 들어가게 돼 있어. 이쪽이 전체 공격이긴 한데 전기가 별로 안 좋아. 들어가고 반대편에 있네. 그렇고 있지 않을까? 들어갔다 나오면 돼. 그냥 잡아야 돼. 얼어붙어 치롱. 됐어. 이 아저씨 누구야? 드라이버스 린스. 다음에 들어갔다가 다녔나? 여기 시청가? 커맨더 루드님 어서 오세요. 와, 저리가 오지 마. 여기잖아. 아이, 딴 데가 여긴데. 혼자 굴러냐 자꾸. 반대편이었어? 완전 멀어지고 있어. 엥? 이제 지하 들어가는 거구나.
맨 미션 어블릭 사이드 미션 미션 어블릭 리펙트 근데 지금 9렙인데 9렙으로 가도 되나? 안 가지는데? 에헤이 일단 쪽지부터 읽어 리포트 페이지 3 이 여자 나중에 가이드는 나중에 근데 금방 읽은 쪽지 아니잖아 페이지 13 아이씨 아야 앱싸게 읽고 하나 나왔네 하나 어딨지? 뒤쪽에 있나? 오지 말라고. 응? 너 근데 왜 그래? 쪽장기 어디 갔지? 돌아도 없네. 뭐야? 쪽지가 어딘지 안 보여. Local bounty detected. Initiating. 쪽지가 잘 안 보여. 왜 한 페이지가 왜 안 보이지? 어디 헤매고 있냐? 속에 있던가? 이 속에 있었지 참 속 안에 있던가? 복지가 아마? 주유와
이기면 다 죽이고 하는 거지. 안 일어나네. 그럼 반대쪽인데. 여긴데 왜 없지? 일로 좀 가야 되나? 아닌디? 다리 밑인가? Additional assignment received. Initializing. 오, 이상하다. 아, 여기 있네. 아, 한참 찾았네, 그냥. 빈도우? 어디로 가? 조금 꽤 달려가야 되는데. 아, 쫓아왔다. 달려오지 말라고. 다시 가. 야, 니까지 왔냐? 야. 여기를 탈출하려고 했어. 일단 사다리로 올라가. 쭉 빨리 올라가자, 올라가자, 올라가자. 쫓아온다. 먹고. 워프존을 열었어. Promoted. Faction rank increased. Congratulations, follower. 응? You seem to have produced an unqualified success. Hopefully, one of many successes in our future, for the sake of all concerned.
있고요. 들어와. 엔? 액티브는 아직 별 안 됐고. 패시브라는 빼야 될 것 같아. 엘치도 올려놓을까? 하나 빼면 하나 없는데? 끝났잖아. 초코 빼고 인페론으로 바꾸고. 어디가? 아이고. 어? 있다. 이 녀석. 야, 어디 가? 문 좀 열지 마, 좀. 야, 문을 열고 그래. 이게 몇 레벨짜리지? 야, 10레벨 됐어. 저기 가면 뭐 어디로 연결하는 거야? 일단 빨간 거부터 가자. 이 집인가? 보스다. 공격하라. 올려놓고. 됐지? 하고 업그레이드. 되고 온 김에 이것도 받아. 받아도 될까? 오케이. 반대쪽에 먹을 거 있을 텐데. 응? 일단 여기 있는 것부터 먹자. 쏙쏙쏙쏙 올라가고 여기 있을 거야. 아, 뭐 하는 거야? 우와, 왔다! 오! 쫓아왔어!
텔레포트가 되나? 오이씨, 아! 아이, 뭐 하는 거야. 미치겠네. 안 뛰어가서 그런가? 으이씨야. 아, 힘들어. 튀어! 와, 이거는 두 방이네. 이게 먹을 게 없었나? 로컬 바운티 디텍티드. 이니시에이팅. 어디까지 갈까요? 누구 온 거 하는 거야, 쟤? 내가 태어나서 두 방. 어디가 어떻게 올라고? 어디 갔다 올라고 저렇게 왔어? 먹을 거 없나요? 먹을 거? 그냥 나올 텐데? 안 나와, 그 녀석. 저기 배 위에 배 뒤쪽에 먹을 거 있을 텐데? 아, 위에 있구나. 일단 올라가고 안테나부터 챙기고 클릭하고 아, 애들 나왔다. 클릭한다. 예스. 업그레이드.
Critical empowerment results. Mission. 달려가서. 와샤. 아, 뭐 하는 거야? 아, 왜 안 돼? 여기에서 먹으면 되는 거 아니야? 집? 아나더트브 뷰어님 어서오세요. 여기 어디야? 자. 뭐 있던 거? 좀 더 올라가자. 샤, 달려. 왜 기재는 가는데? 어디 보자, 먹을 것 좀 있나. 배도 있고. 잡아. 어, 한 대 맞았어. 그럼 세 마리 잡고. 잡아, 잡아, 잡아. 됐고요. 업그레이드 해야 되니까. 업그레이드. 일로 가자. 열심히 가고 있는데 왜 그래? 챙기고. 다 챙겼고 이제 가자. 일단은 그 호박이 어딨지? 이거 다음 집인가? 오지마! 데리가! 오지마!
나한테 오고 그래. 호박? 다음에? 에이 조용히 먹고 가려고 했더니 새끼들이 챙기고 이것도 챙기고 아니, 놀이터가 어디야? 여기? 놀이터 챙기고 빨강이 먼저 가? 받아도 될까? 아, 되게 넓는데? 이거 봐봐. 그것도 지네? 인기 몇 개? 별로 몰리는데? 하나씩 깨야 되는데 이것저것 다 깨고 있네. 빨간 데부터 가자. 더 가야 돼. 부샤. 부샤. 됐고 응? 또 잠꼬대 얌? 저 전화 안 받아지지 않아? 어떡해 이거. 아, 이쪽. 이쪽 가서. 맞지. 이쪽 가서 꺾으면. 안 걸렸지? 아, 소리 나갖고 걸린 줄 알았네. 어? 우체통 떴나? 저게 약한 것 같아. 여기, 아이고, 아이고, 여기, 읽어. 됐구요. 어쨌든 또 어디지? 돌아가기 전에 불 태우고 가자. 빨리 뛰가서 불로 태워요.
하나 태우고. Quick access inventory updated. 다음에 쟤를 문질러. 됐고. 왔다. 오, 왔다. 나타났다. 여기가. 업그레이드. 됐나? 그 요거는 깼어? 그냥 끝냈고, 다음에 갈 거는 저 집 또 가? 이쪽으로 이렇게 가는 게 빠르겠지? 이렇게 가는 게 빠르지? 이 녀석 거기서 그리고 온 김에 다 없애. 정규로 다시 나가자. 일단 여기 왔는데 이것도 깨자. Visual tracking initiated. 여기
너 안 죽었어? 일단 채우고. 가면 괴물 나와. 읽으면 괴물 나오나? 나타났다 괴물. 야, 이 괴물아. 죽어라 괴물. 야, 죽어. 업그레이드. 아직 안 먹어도? 돌아가자 이제. 경찰서로 돌아가는 거야. 여기 꼭대기인가? 이렇게 한 바퀴 돌아가면 되지. 저쪽 위로 올라가서 한 바퀴 샥 돌아가. 챙기고 깨지나? 오, 오, 이쪽이야. 됐지요. 또 반대쪽이야? 어, 배달하는 거잖아, 이거. 배달하고 올까?
이쪽인가? 한 번 더? 이거 일로 돌아서 속으로 들어가야? 이거 뒤쪽이구만. 저거 아니야? 와, 고양이 있다, 고양이. 일단은 컬렉션 업그레이드. 가자 이제. 이제 돌아가자. 집어넣고. 자, 갖고 왔죠. 게트도 걸고. My passion for this life is my greatest weakness. Out there on the road, I found serene understanding of just what there is, which is more than I could ever want. And life is too sacred to miss even one single sunrise from nursing a black eye. 잠시만요, 화장실 갔다 올게요. Indifference is the greatest crime. I never turn my back on decent folks in trouble. And if I learned anything in Baton Rouge, aside from damn good bourbon chicken, it was that old man, do I hate zombies. Yeah, I tell you, there's a real enlightenment to be found on the open road, with no witness but the cinemascope sky. Solitude's the only real test of character. To be out there on your own is to see deep inside yourself. But soul-searching means nothing to those who don't have one. And solitude is no fortress against the walking dead. No. We need to stick together. This is a test of character forged in fire. I've been tinkering with these instruments of death, and I think they'll do the trick. Still need a test run, though. Preferably somewhere we don't knock over any picket fences. 와, 끝나 있잖아. 어디 보자. 그렇습니다. 자, 이어서 배경은 뭐지? 폭탄? Quick access inventory updated. 총 업그레이드.
있고. 이것도 바꿔. 일단 깬 거는 바꿔. 업그레이드. 20 만들어야 돼. 저 네 군데가 뭐였더라? 가운데 거기야. 저쪽 끝으로 가서 집으로 가야 되겠다. 끝에서 집으로 돌면 될 것 같은데. 에이, 걸리적 걸린다, 니네들. 열심히 뛰어간다. 근데 앞쪽으로. 니네들 걸려. 제일 위에 거부터. 아닌가? 됐고. 됐고, 됐고. 두 번째. 걸려버리니까 한 번 더. 두 번째. 됐지요. 텔레포트. 짜라라라. 텔레포트도 잘 돼. 뭐 할까 하나 먹고. 쇼. 저쪽 끝에 갔다가 집으로 와야 되겠는데. 지금 보이는 쪽으로. 산타! 산타 왔다, 산타.
어? 여기 이제 바다 지나 이거? 어, 바다인다. 바다 지워버린다. 어? 쟤 저기서 좋아하고 있냐 또? 저이씨. 이리와. 저기서 저런 놀이를? 너 잡으러 왔다. 아니, 선물 뭐 주는 거요? 클릭, 클릭, 클릭. 반대쪽이잖아. 나를 쫓아오진 않겠지. 뭐야 이거? 가짠가 봐. 뭐야? 어디서 나타났노? 공격! 또 공격! 몇 번 오는 거야, 여기? 도대체. 아니야? 출발.
밑에 갔다가 교회. 메인 스트리트. 뭐야? 아유, 실수. 이런 실수를 하다니. 나 쫓아오는 거 아니지? 쫓아오지 마라, 바쁘다. 이들도 없애줄게. 여기야 또? 여기 버벅거리지? 먹고 먹고. 몇 봐야 돼? 히든 키패드? 이거 맞나 근데? 뭐였지? 보는 게 뭐지? 안 읽었어, 참. 히든은 뭐가 있죠? 없고. 히든 어디 있지? 아, 이렇게도 작잖아. 잠깐만. 저게 뭐지? 심플. 모빌리티.
있어. 아이나 와이 엔 V가 앞에 보는 데였나? 히든 키패드? 이거 안 먹었지? 이거 뭐였지? 여기 뭐 하는 데지? 이쪽에 왔는데 여기서 뭐? 오. 사이드? 이미지 있네. 아, 뭐였구만. 이거 상관 없는 데였어. 누가 다 잡았나 본데, 애들. 그러니까 없지. 그래서? 576? 잡아!
집중이 많을 텐데. 먹을 게 있네. 그자 밑줄님 어서 오세요. 오 이거 이상한데. 아니 뭐 하고 있었지? 다른 걸 먼저 봐서 볼게. 야, 열로 얻어 터지고 있는데? 아, 클릭해. 하나 깼고 업그레이드. 바뀌었을 때는 다른 데 걸 먼저 교회 아저씨 거부터 부탁을 받읍시다. 아, 안 되네. 그러면 이거는 될까요? 되네. Kingsmith is a book of secrets. An illuminated manuscript waiting for those who would read between the lines. I've seen it spelled out, the hidden truth of this blighted Garden of Eden. For are we not seekers of knowledge, you and I? Even a man of God can have his eyes open to further enlightenment and illumination. To be illuminated under the eye. The pyramid? The Illuminati. I'm with the Illuminati. I don't have a badge or anything like that. I'm what you might call a hobbyist member. But I earned it. I did extensive research on the net. The code words I followed led me to forums. Secret forums. Forums that don't show up on Google. And I'm an avid poster. A valued poster. I know there are paths in Kingsmith not on any map. The work of the Illuminati is everywhere. A secret gospel, chapter and verse throughout the town. Signs and formulae. That's why you're here, isn't it? Now, my work is not exhaustive. There are elements of our grand plan I may have overlooked. Tiny, tiny details still left unexplored. I trust we have each other's disclosure. Symbol. Q
그 주변에 있는 신부를 그리대. 시험기 뭐야? 저희가 안 되는데? 클릭이? 어? 에이, 나중에 잡아. 심볼 클릭이 안 돼. 보고 클릭이 되나?